할머니 집에 복숭아 나무를 베러 왔습니다. 복숭아 나무 죽은 거 좀 베라 그래가지고 복숭아 나무 좀 베가지고 가져가려고요. 저 맨 위에부터 베야 될 것 같아요. 맨 위에부터 올라가서 여기 말고 저 위에. 됐어? 복숭아 베는 것도 일이네. 죽은 나무. 이거 먼저 베야겠네. 자, 이 나무를 저 위에도 베어놓고 여기도 베어놨어요. 여기도 모아놓고 그냥 여기 나무 베었죠. 이거 여기 있고 여기도 베었고 여기도 베고 여기도 베고 많이 베었죠. 저기도 베고 여기 베다가 베다가 말았어. 그리고 이제 베다 남은 거랑 이거랑 남았어요. 이거랑 남았는데 너무 많이 하다 보니까 이게 날이 늘어났나 봐요. 열받아서 빠져버렸어요. 빠져가지고 이제 그만하려고 합니다. 이 정도만 싣고 가려고요. 이거 뭐 워전 눕혀가지고 더 실을 수도 있는데 많이 가져가봐야 못 쓸 것 같아.
여기 우선 마당에 놔뒀어요. 우선 놔두고 저기 장작 보거나 정리가 되면 그때 넣어야 될 것 같은데, 이게 장작 보거나 정리를 안 해서 정리를 좀 해야 돼. 정리를 해서 이걸 다시 옮기도록 하겠습니다. 여기 정리를 좀 해야 돼요. 여기 정리 일로 옮겨서 정리를 좀 하고 저걸 해야 될 것 같아요. 오늘은 그냥 여기 두고 가야 될 것 같네요.